พี่น้อง ซุมเจ้าได้ยินข่าวใหม่พัชรีตุย ใหม่พัชรีเสียชีวิตบ่ โอ้ย เพจเมอร์ซี่ เปิดเพจฮูขี้ฮูดากมาลงไปตะพืดตะพือ ด่วน ใหม่พัชรีช็อกเสียชีวิตเพราะยาลดน้ำหนัก ว่าซั่นว่านั่นน่ะ เป็นที่เสียใจต่อแฟนเพลง นักร้องร่วมสมัยใหม่พัชรีเสียชีวิตจากการทานยาลดน้ำหนักเกินขนาด ทางด้านตุ๊กติ๊กน้อยขอยังไม่ให้รายละเอียดว่า ทั้งวงหมอลำธุรกิจหรรษา 55 จะให้ใครมาช่วยสานต่อ พะนะ พะนะ ว่าใหม่พัชรีช็อกแล้วตุย ย้อนว่ากินยาลดน้ำหนัก ทางผู้จัดการตุ๊กติ๊กน้อยบ่ทันให้ขอให้รายละเอียด พะนะ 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 เพจเมอร์ซี่ โอ้ยเนาะ ลงข่าวไปตะพืดตะพือ เพจฮูขี้ฮูดาก จนว่าผู้จัดการตุ๊กติ๊กน้อยลาวก็เลยมาแคปชั่นแล้วลาวก็เลยโพสต์ว่า อีหยังของสู เพจเมอร์ซี่ แท็ก แท็ก มันลงข่าวอีหยัง ตุ๊กติ๊กน้อยยังบ่ขอลงรายละเอียด พะนะ มานอนโกนสูดๆ อยู่ข้างกูนี่บ่ทันตื่นนอน ใหม่พัชรีน่ะ โอ้ยเนาะ ไปหาว่าลาวตุย ไปหาว่าลาวเสียชีวิต มันปั่นข่าวไปตะพืดตะพือ บ่แม่นลงรอบหนึ่งรอบเดียวเด้ รอบสองก็มาลงอีก เปลี่ยนชุดใหม่แต่ใส่ข้อความคือเก่านั่นล่ะ ด่วน ใหม่พัชรีช็อกเสียชีวิตเพราะยาลดน้ำหนัก เป็นที่เสียใจต่อแฟนคลับ นักร้องร่วมสมัยใหม่พัชรีเสียชีวิตจากการทานยาลดน้ำหนักเกินขนาด ทางด้านตุ๊กติ๊กน้อยขอยังไม่ให้รายละเอียด ทั้งวงหมอลำธุรกิจหรรษา 55 จะให้ใครมาสานต่อ ภาพใหม่แต่ข้อความเดิม ว่าใหม่ช็อกแล้วก็ตุย ว่าซั่น พี่น้องเอ๋ย โอ้ย ลงไปตะพืดตะพือ สิมาตุย สิมาเสียชีวิตอีหยัง นั่งวันที่ 25 ลาวเล่นอยู่เชียงยืนสารคามนั่น วิญญาณลาวสันติ ขวัญดิบลาวสันติ 26 นั่นไปเล่นอยู่ชัยภูมินั่นน่ะ แม่นใหม่พัชรีบ่ เบิ่งซอยข่อยแน่ แม่นซี้นแม่นหนังลาวแท้บ่ หรือว่าตัวปลอม โอ้ย เว้าไปตะพืดตะพือ บ่แม่นลงเทื่อหนึ่งเทื่อเดียว ลงต้องสองเทื่อพุ้น ผู้จัดการตุ๊กติ๊กน้อยก็เลยมาลงอีก ซุมเพจปั่น เพจพนัน เอามาลงมั่ว อีโตนแม่ข่อยเด้ เพิ่นให้นำใหม่พัชรี ข่อยคิดว่าตุยแล้ว ขอยืนยัน บ่เป็นความจริงจ้ะ บ่เป็นความจริงเลย ใหม่พัชรียังห่าวโด่งๆ อยู่ฮ้านหมอลำซิ่งคอนเสิร์ตร่วมสมัยใหม่พัชรีพุ้น วันที่ 25 ก็ไปดีดอยู่โด่งๆ อยู่เชียงยืนพุ้น 26 ดีดอยู่โด่งๆ อยู่ทางชัยภูมิพุ้น โอ้ย เว้าไปตะพืดตะพือ เฮ็ดให้เฮาเสียๆ หายๆ เพจฮูขี้ฮูดากนี่ก็ได้ เพจตุ๊กติ๊กน้อยว่ามันปั่นพนัน พะนะ เพจการพนัน พะนะ ว่าเว้าไปทีบตัวไปหาแซ่งให้เขาตาย ซุมอันนี้ล่ะหากินบ่ขึ้นบ่หมานดอก มีแต่สิหลุบสิจม เว้าไปตะพืดตะพือนี่ไปหาแซ่งผู้อื่นตาย มันบ่เจริญ ตามหัวมันเถาะ ใหม่พัชรีเอ้ย ถือว่าเขาต่อชีวิตให้ ให้เจ้าอายุยืนยาวมั่นพันปีเป็นเขตพุ้นเด้อ ฮ้อยประเทศมาน้อมช่วยศิลป์พุ้นเด้อ ให้เจ้าลุลินลาภได้องค์เอกมหาคุณ ให้ได้มณเฑียรนั่งปองเป็นเจ้าพุ้นเด้อ ยิ่งใหญ่อลังการกว่าหมู่โลด เขาส่องแซ่งว่าให้ตายก็อยู่สิตายง่าย อยู่ค้างฟ้าอยู่นี่ล่ะ อยู่ให้คนงึดอยู่นี่ล่ะ นั่นล่ะ เอาข่าวปลอมมาฝาก ข่าวปลอมเด้อ ใหม่พัชรีตุยนั่นข่าวปลอมเด้อ ผู้จัดการตุ๊กติ๊กน้อยยืนยันแล้ว มันสิตุยหยัง มันนอนโกนสูดๆ อยู่นี่ บ่ทันตื่นเทื่อ พะนะว่า เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ